ފޮތްތަކުގެ ތެރޭ ޤުރުއާން، އަބަދަށް ލައްވާ ޤުރުއާން، ނޫރު ޙަޔާތަށް ޤުރުއާން. މާޝާﷲ. މާޝާﷲ. އަޒްކާގެ މަދަހަ ވަރަށް ރީތި ދޯ އައްޒާމް؟ އަހަރުމެން މި ބަލަނީ ވެސް ޝޯއެއް ދޯ؟ އާ، މީ ދޮންދޫނި ސްކޫލް ކުދިން ގެނެސްދޭ ސްޓޭޖް ޝޯއެއް. އެހެންވީރު ވެރައިޓީ ޝޯއަކީ ކޮންކަހަލަ ޝޯއެއް؟ އެއީ، ހިނގާ ބަލާލަމާ، ޔޫކޭޖީ ބީ އަދި ސީ އިން ހުށަހަޅާލަދެނީ ވެރައިޓީ ޝޯ. އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ވެރައިޓީ ޝޯގެ 365 ވަނަ ޕްރޮގްރާމަށް މަރުޙަބާ. މި ޝޯ ހުށަހަޅާލުމަށް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަލަކް. އަދި އަޅުގަނޑު އީނާލް. މިއަދުގެ ޝޯއަކީ ވެސް ބެލުންތެރިންނަށް ކަމުދާނެ މަޖާ ބައިތައް ހިމެނިގެންދާނެ ޝޯއަކަށް ވާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. އީނާލް، ދެން ހިނގާ މިއަދުގެ ޝޯގަ ކުރިއަށް ހުރި ބައިތައް ކިޔާލަދޭން. ޝޯގަ ހިމެނޭ ބައިތަކުގެ ތެރޭގަ އެކުދިންގެ ބައި، މައުލޫމާތުގެ ޚަޒާނާ، ކުޅިވަރު، އަންތަރީސް، އަދި އަހަރުމެންގެ އުފެއްދުން. މި ޝޯގަ ފުރަތަމަ އަޅުގަނޑުމެން މި ބަލާލަނީ އެކުދިންގެ ބަޔަށް. ތިޔަ ބޭފުޅުން އަޅުގަނޑުމެންނާ އެކުގަ ތިއްބަވާތި އިނގޭތޯ؟ ދޮންދޫނި ލިޓިލް ލާނަރސް ޕްރީ ސްކޫލްގެ 2015 ވަނަ އަހަރުގެ އިޝްރާޤް ކޮންސެޓް އޮލިމްޕަހުގަ ބާއްވައިފި. މި ކޮންސެޓް ދެ ދުވަހަށް ދެމިގެންދާއިރު، ކޮންސެޓުގަ ކުޑަކުދިންނާ ގުޅޭ މަދަހައާއި، ޑްރާމާއާއި، އެކި ކުދިންގެ ހުނަރު ދައްކުވާދޭ އައިޓަމްތަކެއް ހިމެނޭ. Ramadan is the month of patience. Ramadan is the month of sacrifice. Ramadan is the month of praying in the mosque for Taraweeh. Ramadan is such a fruitful month for gaining lots of hasanat. The devils are chained and Jahannam is locked for all of Ramadan. We don't eat food. No. We don't lose our temper. No. We don't drink anything. No. We don't sleep all day. No. We read Quran. Yes. We pray a lot. Yes. We help the poor. Yes. Increase our faith. Yes. In Ramadan. ފަތިހު ފަރިވި މާތައް ހަވީރަށް މިލާހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. ފަހުން ހެޔޮ ޢަމަލްތައް ކުރުން ހިތުއަޅައިގެން، ވަހުމުގަ ޒުވާންކަން އޮޔާ ދިޔަ ނުދޭށޭ. އިތުރު ވަގުތު ނުމެދީ ޚަރީފުގެ ނިރެއްހެން، ޒުވާންކަން މިލާ މޯޅިވާތަން ދެކޭށޭ. އުފަލުގަ ދެން ސަލާން ކޮށްލާ، ޝުކުރުކޮށް ހެޔޮ ހިތުން ހީލާ، މި ޢީދުގެ ތަހުނިޔާ ކިޔަމުން، މި އަޚުކަން އަދު ބަދަހިކޮށްލާ. މަރްޙަބާ، މަރްޙަބާ، މުސްލިމުންނަށް ޢީދު މުބާރިކް. މަރްޙަބާ، މަރްޙަބާ، މުއުމިނުންނަށް ޢީދު މުބާރިކް. ސާފުކޮށް ނިޔަތާ ހިތާ. ވަރަށް ހުނަރުވެރި ކުދިންތަކެއް ދެއްތޯ ފެނިގެން ދިޔައީ. މިފަދަ ހުނަރުވެރި ކުދިންގެ އެތައް ހުނަރުތަކެއް ޝޯގަ ކުރިއަށް އެބަހުރި އިނގޭތޯ؟ މަލް، ސްކޫލްތަކުގެ ބަޔަށްފަހު ދެން މިއޮތީ ވަރަށް އާދަޔާ ހިލާފު ބައެއް. އެއީ އަނެއްކާ ކޮން ބައެއް؟ މައުލޫމާތުގެ ޚަޒާނާ. އަޅުގަނޑު ވަރަށް ބަލާލާ ހިތުން މީނީ. ބައްލަވާލައްވާ. ކޮފީ އެންމެ ފުރަތަމަ ހޯދާފަ ވަނީ ޚާލިދު ނަމަކަށް ކިޔާ އަރަތްބެއް. އޭނާ ބަކަރި ހައްޕަން އުޅުމުގެ ތެރޭގަ އޭނާއަށް ފާހަގަވީ ބަކަރިތައް ވަކި ބެރީއެއް ކެއުމަށްފަހު ވަރަށް އަވަސް ހަރަކާތެއްގަ އުޅޭކަން. ޚާލިދު މި ބެރީ ފެނުކެއްކި އަދި ސައިފޮދު ބުއިމެއްގެ ގޮތުގަ ބޭނުން ކުރަން ފެށި. އަދި ހެނދުނުގެ ނާސްތާއެއްގެ ގޮތުގަ ބުއިމަށް ކޮފީގެ ނަމުން ނަންދެވުން. 15 ވަނަ ގަރުނުގެ ނިމުމާ ހަމަޔަށް އައިއިރު ކޮފީ މައްކާއަށާ ތުރުކީ ވިލާތަށް ތައާރަފްވެއްޖެ. 1650 ވަނަ އަހަރުގަ ތުރުކީ މީހަކު އިނގިރޭސި ވިލާތަށް ކޮފީ ތައާރަފްކޮށް، އެންމެ ފުރަތަމަ ކޮފީ ފިހާރަ ހުޅުވި. އަރަބިން ނަން ދެވިފައިވާ ޤަހުވާ ބަދަލުވީ ތުރުކީގެ ކަހުވޭ، ދެން އިޓަލީ ބަހުން ކެފޭ، އަދި އިނގިރޭސިންގެ ބަހުން ކޮފީއަށް. ދެން މި ބަލާލަނީ ކެމެރާ ވުޖޫދަށް އައި ގޮތް. ގްރީކް ޙަޟާރަތުގަ އެމީހުން ގަބޫލުކުރި ގޮތުގަ އިންސާނުންގެ ލޮލަށް ފެންނަނީ ލޮލުން ނިކުންނަ އަލިކަމެއްގެ ސަބަބުން. އެހެން ނަމަވެސް، އަހަރުމެންނަށް ފެންނަނީ އެހެން އެއްޗިހިގެ އަލި ލޮލަށް އެޅުމުން ކަމަށް ހޯދީ 10 ވަނަ ގަރުނުގެ ތެރޭގަ އުޅުއްވި މުސްލިމް ޢިލްމުވެރިޔާ އިބްން އަލް ހައިތަމްއޭ. ކުޑަދޮރުގެ ޖާލިތަކުގެ ތެރެއިން އަލިވަންނަ ގޮތް ފެނުމުން އޭނާޔަށް އެންމެ ފުރަތަމަ ޕިންހޯލް ކެމެރާ އުފެއްދުމަށް ހިޔާލު ލިބުން. މި ހިޔާލުގެ މައްޗަށް އޭނާ އެންމެ ފުރަތަމަ ކެމެރާ އުފެއްދި. ކެމެރާ އައިސްފަވަނީ އަރަބި ބަހެއް ކަމަށްވާ ޤަމަރާއިން. މާނަޔަކީ އަނދިރި ކޮޓަރި. ދެން މި ބަލާލަނީ ވިންޑްމިލް ވުޖޫދަށް އައި ގޮތް. އެންމެ ފުރަތަމަ ވިންޑްމިލްއެއް ބިނާކުރީ 634 ވަނަ އަހަރުގަ ފާރިސް ކަރައިގެ މީހެއް. ވިންޑްމިލް ބޭނުންކުރެވުމުން ދިޔައީ ޒުވާރި މުގުރުމަށާ ދަނޑުތަކަށް ފެންދިނުމަށް. ވިންޑްމިލްއެއް އުފެއްދުމުގެ މައިގަނޑު ސަބަބަކީ އަރަބި ސަހަރާތަކުގަ އޮންނަ ހަނަފަސްކަމާ ހޫނު މޫސުމުގެ ސަބަބުން. އެތާނގަ ބޭނުންކުރެވޭނެ ހަކަތައެއް ކަމުގަ އޮތީ ސަހަރާ ތެރޭގަ ގިނަ ދުވަސްތަކަކަށް އެއްދިމާލަކަށް ޖެހޭ ވައިރޯޅިއެއް. ވިންޑްމިލްގަ ފޮތީގެ ފޭރާމުން ހަދާފަ ހުންނަ ހަ ނުވަތަ 12 ފިޔަ ހުރޭ. އީނާ، މިހާރު އެނގިއްޖެ ދޯ ކެމެރާ ވެސް އުފެއްދީ މުސްލިމް އިންވެންޓަރެއްކަން. އާދެ، ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ލިބިއްޖެ. ފާހަގަކޮށްލެވޭ ކަމަކީ މި ހުރިހާ އެއްޗިއްސަކީ ވެސް މުސްލިމުން އުފައްދާފައިވާ ތަކެތިކަން. މިފަދަ އެތައް މައުލޫމާތު ލިބިދޭ ބައިތަކަށް އަޅުގަނޑުމެންގެ މި ޝޯގަ ކުރިއަށްވެސް އެބަހުރި. ކުޑަ ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. އިންތިޒާރު ކޮށްލައްވާ. އީޑީސް މަދިރިއަކީ ޑެންގީ ހުން ޖެހުމަށް މަގުފަހިވާ ނުރައްކާތެރި މަދިރިއެއް. ސާފު ފެން ހަރުލާ ކޮންމެ ތަނެއްގަ ނުވަތަ އެއްޗެއްގަ އީޑީސް މަދިރި ބިއްސަލާ އާލާވޭ. ވީމާ ގެޔާ ގޯތިތެރޭގަ ފެން ހަރުލާފަ ހުންނަ ތަކެތި ނައްޓާލުމަށް ހުރިހާ ބޭފުޅުން ސަމާލުވެލައްވާ. މި ޝޯ ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ޝޯގަ ދެން މިއޮތް ބަޔަކީ ކުޅިވަރަށް ލޯބި ކުރައްވާ ފަރާތްތަކަށް ހިތްހަމަޖެހުން ލިބިގެންދާނެ ބައެއް. މަލް އެންމެ ކުޅޭ ހިތްވަނީ ކޮން ކުޅިވަރެއް؟ މަލް އެންމެ ކުޅޭ ހިތްވަނީ ބަށި. އަޅުގަނޑު މަންމަޔާ އަޅުގަނޑުމެންގޭ ހުރިހާ އެންމެން ވެސް ވަރަށް މޮޅުވާނެ ބަށި ކުޅެން. މާޝާﷲ. އެހެންތަ؟ އަޅުގަނޑުމެންގެ ކުދިން މޮޅުވާނެ ފުޓްބޯޅަ ކުޅުން. ފުޓްބޯޅައަށް ވަރަށް ފޯރި ހުންނަ. އީނާލް، ދެން ފެނިގެން ދާނީ ކުޅިވަރުގެ ބައި. އުރީދޫ އޭއެފްސީ ކަޕްގެ ފައިނަލް މެޗާ ބެހޭ މައުލޫމާތު. ފައިނަލް މެޗުގަ ބައްދަލުކުރަނީ ކޮން ދެ ޓީމެއްތަ؟ އެއްކޮޅުން ބައްދަލުކުރަނީ ބާސެލޯނާ ޓީމް، އަނެއްކޮޅުން ބައްދަލުކުރަނީ އަޅުގަނޑުމެންގެ ރާއްޖެ ޓީމް. މިހާރު މި ހަވާލު ކޮށްލަނީ އަޅުގަނޑުމެންގެ ޕްރެޒެންޓާ އަތާން އާއި ކަލޮޅުދަޑު. Mr. Fernando, what do you have to say about today's match? Our team is physically fit and we are fully prepared for today's match. This is our turn. We will win. Mr. Milan, what do you have to say about today's match? We have the best players in our team. We will give a good fight and win this match. މިހާރު މިދަނީ ދެ ޓީމްގެ ކުޅުންތެރިން މެޗަށް އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުން. ވަރަށް ފޯރިގަދަ ބަޔަކަށްފަހު އަނެއްކާވެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑުމެން. ކޮބާ، ކިހިނެއްތޯ، މަޖާތޯ؟ ދެންވެސް އޮތީ ވަރަށް މަޖާ އަދި އާދަޔާ ޚިލާފު ކަންތައްތަކެއް ކުރާ ބައެއްގެ ވާހަކަ. ބައްލަވާލައްވާ. ދުނިޔޭގެ ތަފާތު ކަންކޮޅުތަކުގަ އާދަޔާ ހިލާފު ކަންތައް ކުރާ މީހުންގެ ތެރެއިން މި ބަލާލަނީ ފަހަތަށް ފިޔަވަޅު އަޅާ މީހަކަށް. މި މީހާއަކީ ކުރިއަށްދާން ބޭނުންވިޔަސް ފަހަތަށް ފިޔަވަޅު އަޅަމުންދާ މީހެއް. އުމުރުން 5 އަހަރުގަ ހިނގަން ފެށި ކެނެޑާއަށް އުފަން ރޮކްސީ މި އާދަޔާ ހިލާފު ހުނަރުން ވަނީ ދުނިޔޭގެ ސަމާލުކަން ހޯދާފަ. ހޫނުވުމަކީ ފަހަކަށް އައިސް ދުނިޔެއަށް ދިމާވެފައިވާ ވަރަށް ސީރިއަސް މައްސަލައެއް. އިރުގެ އަލިން ސަލާމަތްވުމަށްޓަކާ ކާފު ގާހަރު ރަށަށް އުފަން ދޮންމޮހޮނު ކުރަމުންދާ މަސައްކަތް ފާހަގަކޮށްލެވޭ. ދޮންމޮހޮނަކީ ހަށިގަނޑުގެ ހަންގަނޑަށް ވަރަށް ބަލައިގެން އުޅުމަށް ލޯބިކުރާ މީހެއް. ބޭރަށް ނުކުންނަ ކޮންމެ ފަހަރަކު ބޮޑު ތޮއްޕެއް އަޅާ. އަދި މި ތޮފި މަޝްހޫރުވެފައިވަނީ އަ ބިގް ހެލްދީ ހެޓްގެ ނަމުން. މަލްއަށް އެނގޭތަ މިކަހަލަ އާދަޔާ ހިލާފު ކަމެއް ކުރަން؟ މަލްއަށް އެނގޭ ފަތިފުށަށް ހެދުންލާން. އެވެސް އާދަޔާ ޚިލާފު ކަމެއްނު. ދެން މިއޮތީ ކޮންބައި؟ ދެން މިއޮތީ މި ޝޯގެ އެންމެ ފަހު ބައި. މި ބައިގަ މި ގެނެސްދެނީ އަމިއްލަ އުފެއްދުންތެރިކަން. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ކުރީންސުރެން ކުރަމުން އަންނަ ބައެއް މަސައްކަތްތައް. މި ހަފްތާގަ އެންމެ ފުރަތަމަ މި ބަލާލަނީ ރޯނާއި ފަންގި ވިނުމުގެ މަސައްކަތަށް. ރޯނާއި ފަންގިއަކީ ޒަމާނައްސުރެ ރާއްޖޭގަ އުފައްދަމުން އަންނަ ދެ ބާވަތް. ރާއްޖޭގެ އުތުރާ ދެކުނުގަވެސް މި ބާވަތްތައް އުފެއްދުމަށް މަޝްހޫރު ރަށްތައް އެބަހުރި. މާލޭގަ ފުޅާ ދާއިރާއެއްގަ މި ބާވަތްތަކުގެ ވިޔަފާރި ކުރާ ދެ ފިހާރައެއް ހުރޭ. އެ ދެ ފިހާރައިން ވެސް ބުނީ ރޯނާއި ފަންގީގެ އަގު އަރައިގެން ދިޔައީ ބޭނުންވާ މިންވަރާ ގާތަށް ވެސް އެ ދެ ބާވަތް ނުއުފެއްދޭތީ ކަމަށް. 100 ބޮނޑި ރޯނު އޯޑަރުކޮށްގެން އުޅޭތާ މިހާރު ތިން ހަތަރު މަސް ވެއްޖެ. އަދިވެސް މިއުޅެނީ ނުލިބިގެން. އާބަހާރު މަގުގަ ހުންނަ ދިވެހި އުފެއްދުންތައް ވިއްކާ ފިހާރައެއްކަމުގަވާ ވިދާ ތަރީގެ ސޭޓު އިކްރާމް އަޙްމަދު ވިދާޅުވި. އޭނާ ވިދާޅުވި ގޮތުގަ ބޭނުންވާ ވަރާ ގާތަށްވެސް މި ދުވަސްވަރު ފަންގި އާއި ރޯނު ގަންނާކަށް ނުލިބޭ. އަދި ނާށިން ހަދާފާ ހުންނަ އުނދުޅި އާއި ދިޔަ ހިއްކާ ފަޔަކީވެސް މިހާރު އެއްގޮތަކަށްވެސް ގަންނަން ނުލިބޭ އެއްޗެއްކަމަށް އޭނާ ވިދާޅުވި. ފުޅާ ދާއިރާއެއްގަ ފަންގި އުފައްދާ އެއްރަށަކީ ބާ ކެންދޫ. ރަށުގަ އުފައްދާ ފަންގި ދުވަހުން ދުވަހަށް ރިސޯޓްތަކަށް ވިކި ހުސްވޭ. ހދ. ކުޅުދުއްފުއްޓަކީ ކުރީއްސުރެވެސް ރޯނުވެށުމަށް އެންމެ މަޝްހޫރު އެއްރަށް. ނަމަވެސް ކުރިއާ އަޅާ ބަލާއިރު އެރަށުގަ މިހާރު ރޯނުވަށާ މީހުން މަދު. ރޯނާއި ފަންގިއަކީ އަސާސީ އެއްޗަކަށް ނުވާތީ، އެތަކެތީގެ އަގު އަރައިގެން ދިއުމަކުން ކަންބޮޑުވާނެ މާ ގިނަ ބަޔަކު ނުތިބޭ. ނަމަވެސް، ވޯރާ ވިޔަފާރިވެރިންގެ ޒަމާނުގަ ރާއްޖެއިން ބޭރުކުރި މި އުފެއްދުން ރާއްޖެއިން ލިބުން ދަތިވެ، ބޭރުން އެތެރެކުރަން ޖެހުމަކީ ހިތާމަކުރަން ޖެހޭ ކަމެއް. މިކަމަކީ ކުރަން އެނގިއްޖެނަމަ ވަރަށް ފުޅާކޮށް ކުރެވިދާނެ ފައިދާ ހުރި މަސައްކަތެއް. އީނާ، މިހާރު މިވަނީ ޝޯ ނިންމާލާ ވަގުތު ޖެހިފަ. މި ޝޯގަ ހިމަނާލި ހުރި ބައިތަކަކީ ވެސް ބެލުންތެރިން ވަރަށް ކަމުދިޔަ ބައިތަކަކަށް ވި ކަމަށް އުއްމީދު ކުރަން. އިންޝާﷲ. އަންނަ ހަފްތާގަ ވެސް ދޮންދޫނި ވެރައިޓީ ޝޯގެ އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް.